Ya, ini kalau kita simpel lah. 像你講fitnah人，像樣還是會balik分人。Ya。呀，亂彩講話，然後也fitnah人講這個，笑笑到底。嘿，你打啥了，鬼？你打啥？呀，單殺400，用，分人，分老，分人老伯，老公掉。呀，就小李啊，就你講對咩啊？就講啊，你看你姓張啊，你姓張啊，啊，你看你嘴張啊，啊，你看你面張啊，來來來來來，好了，啊，你看你面張啊，啊，是非真樣哦，你啊，吼，啊，你萬一恁張个你，假如講是非真个，你來，你來面前無用个你啦，呀，啊，你當時了，我講了，都事實我賣烏白樣啊，你看就會，呀，啊，樣般人，啊，你萬一老妹，你恁正常个人呢，還會會死啊，普通大姑娘啊，你看這啊，啊，你老妹恁老實呢，啊，普通大姑娘啊，跟你一樣个。好姐，食飽無？食啥？該電子還是有啲亂彩講壞人話，呀，啊，就是驚人一百萬人，呀，你就會時常講人个人呀，什麼人講平安人，人呀，你當好還是有，該sama juga nya pengalaman itu dalam kamu sendiri, ya. Jadi你tanpa sebab, ya，你莫時常亂彩講人啊，啊，begitu𠊎講下咧，itu呀，罵人老妹都兩儕都毋正常啊，你亂彩講，講太幾擺啊。係啊，你罵人老妹正常咩？啊，𠊎講佢看過白个，當然係看過白个啦。呀，𠊎什麼樣也到，你啊，當啊，我是路易，呀，你個普通大姑娘啊。你罵𠊎亂彩講人个人咩？𠊎有到你當勢。Ya iyalah. Ya，老實大樣啊，有了人客了嘛。老實，我太幾擺啊，普通大姑娘个到啦。係無啦？樣樣係，阿妹，係嘛？食飯仔，我食飯啦。我去食飯啦，講白你這裡啊，就是，係嘛？正經係別幾擺咯，佢敢亂彩講佢，𠊎該本應該食飯也都敢咩講白个老妹話，可能佢咧啊，咧，佢个老妹有个熱心腸咧，普通大姑娘用看啊，佢狂狂講哦，哇，老伯該毋是用，你講啊嘴啊，還是佢，你樣本老伯掉你，你老公掉你，掉你，叫人叫你你个啦，都時常都你掉，小忙死小个啦，都本你掉，你都垃圾你，你看見面，差不多个咪，什麼豬嘛幾擺用啊？有麼人？當然你做條路人呢，你時常講壞人、fitnah人个人呢，啊，你五十做條路人，你普通大姑娘啊，呀，你騙你白啊。Mana ada pengaruh你講話，你就嘛騙中人老啦，敢無會講呀？呀，越南人騙中人个老啦。啊，講你會知，emang佢叫你分你看咩？啊，別人講啊，你無目的啊，你問你應該佢就關係就講話，我對你sembarangan tukang fitnah，呀。啊，kalau你个親人會講話，你考慮好好。而家無比較啦，咩tukang fitnah个啦。啊，老鬼講會錯，老鬼講會無錯啦。啊，你用白白錯个。Siapa lagi? Jauh saja. 強了，就強了。喏。啊，你看佢lagi nggak跑了，老鬼。啊。Kemarin nggak nampak kamu, kamu ke mana? Izin balik. Balik mana? Pulang nikah. Oh. Mana dikit, dikit. Yang mana sih? Dikit ya. Oke. Enak. Ikan goreng. Saya campur. 啊，毋敢了你吼，無多筆，見到你就多筆了你吼，反正你叫無嘢落來你咯，你有本事可以。啊，你个老鬼一樣个，中國都去哪裡去个？啊。不小心哦，啊，你不小心哦。你把你安過咩？ Ikan ini, Bang? Iya. Sambal hijau, belacan? Ya, ya. Baik. Kikil. Kikil. Pakai sayur, pakai sambal. Singkong nangka, Kak. Boleh. Ini boleh? Ini, ini. Ini. Ah, boleh. Kasih bumbu rendang sedikit, boleh? Sambal hijau ya, Pak? Boleh. Ini, Bang. Sama ikan. Enggak sih, Bro. Yang, ya udah. 哎話，恁過人啊，了啦，種，呀，佢講大理這裡樣啊，話樣啊，恁糟糕哦，樣好亂講人啊，樣無？哎呀，特別係你樣，你樣，你樣，我就本來過人啊，這不，你跟人家pengalaman啊，你講哎嘛呀，你馬上就在樣講會啦。啊，你應該到什麼？你事情你太討厭了，啊，你太討厭了，恁太salah了。啊，𠊎講緊別个都ya wajar aja. Dan permasalahan買事情aja sebenarnya. 係咩？每個事情你有分个機會去參考，去解決好了嘛。Sedangkan緊別个種masalah，還有小事情分人定啦，你嘛發脾氣，普通个姑娘。啊，阿叻，啊，龍婆公啊，你kan nggak tahu jalan ceritanya。你亂採訪佢都你kurang ajar banget，呀。Sedangkan你尋等哪裡人啊？你完全你好好你還講，你這把你安慰風感，你上去頭路做了，你想去掉人咩？哎，話恁kurang ajar哇。啊，這種kurang ajar種，自家都毋能講，你這裡人叫啥吧人，毋會人尋等啊，毋識來，毋識講壞人，本人都無理到去點點，你嘛是要terus-terusan你fitnah dia，nggak benar lah bang。Dan佢會有恁樣像人啊，人咩？你當時看人面前來就有。你benar-benar manusia tu munafik banget loh，這種人來。Sedangkan緊別个講个事情，佢還毋識講个。Benar-benar bang，哎，你話你講毋好，你嘛，你比較看我，別个，你老實講MP啊。Paham nggak你？你毋免老實咩？我別个啊。啊？哎話，大概話，看你真真壞个吧？這cerita begini。Sebenarnya tu nggak mau，哎，老實講，你aja。Nyembelit empat hang, kakek empat hang. Jadi begini,𠊎毋知Kimberly有masalah嘛，大家嘛，𠊎sama sekali都毋知。Kimberly人有个當然好，呀，𠊎也pernah campur tentang佢masalah。Alex有來，老娘講無masalah咯。你在這評論啊，tiba-tiba，𠊎立咯，立Facebook，用𠊎老阿公个評論。佢會落到山用posisinya講，本來，會講你不會遇到，也是毋知有masalah咯。你masalah，用到買，叫𠊎分你个鐳。佢kalau你分𠊎个鐳，佢啦，佢，𠊎講跟你生死啦，吼，哎，毋會啦，佢該逃不了，你咪分佢咯，呀，人家要𠊎逃啊，沒時間，有價，佢基本个200千吧。𠊎知毋知佢家己無這事情嘛，𠊎老實講佢聽呀，有人講。哎，那個，tiba-tiba是，呀，𠊎來吧，𠊎拿來意思，bagikan意思，分你Alex佮Kimberly啊，你paham𠊎來無？𠊎來到意思menambahkan朋友間，𠊎毋知menambahkan佢兩三名lagi hari itu，無錯無。Terjadilah𠊎來，聽好呀。𠊎來tiba-tiba是𠊎嘛，毋知啥个本人嘛，過來拍來啥都，𠊎來拍。Tiba-tiba，𠊎就說Kimberly來，Kimberly來itu langsung講，佢來了，兩個先生佢就摸下佢就對下，對下佢就講，ngapain你同𠊎搞咧，上來嘛是死人用的。啊，𠊎就嚇到kan，我係咪生死，𠊎就毋知，摸下𠊎就去家己話。大家咧係無啥啦，啊，家己講个聽。講，會講，會講，𠊎去借問你啊，你問家己一樣哦，𠊎都無生死个講。講，kalau你做你種个事情，用問解決。係啊，𠊎有這個難呀，𠊎無變个吧？𠊎無生死，你懂呀？講，這Kimberly有masalah，係無masalah？Kimberly，𠊎朋友masalah，有masalah，無講个聽。講啊，就講樣啊。講，講來啊，講，比如像這Alex啊，都淨係問𠊎朋友，𠊎識个人。Jadi Kimberly就係呢個个，像佢講，Kimberly佮佢嘛，兩個kan知Kimberly名啥？講Kimberly佮佢嘛，ono Angel Sky，係哪啥Angel Sky樣，樣，lagi，上頭啦，呀，上頭啦，上頭个嘛，佢嘛block佢吧，呀，總係啊，佢嘛block佢，block佢都沒啦，呀，akhirnya無辦法，其實，𠊎都老實咯。用這个佮佢做Alex，Alex跟佢嘛做朋友，begini bang佢做的。大家嘛做朋友是有意思嘛，Alex那可能Alex可能profile又佮佢做朋友，就到攏通知啦，喊佢開Kimberly live，你咪驚个阿公，又會佮佢講，有生死咯。Ternyata Alex佢喊到N好。人做出來事情，Alex都毋會講Kimberly。Itu kebenaran嘛。老娘，人講來講去咧，Alex龍婆，龍婆Kimberly咧，該下很搞Angel Sky，就龍婆Angel Sky就akhirnya就立佢嘛，樣啦了。Itu ceritanya, jadi masa sih banyak yang講kan，不要垃圾Alex kan。啊，有啲人來，其實用有樣無樣，用有樣會講，我嘛識个。人家講你係salah啦，kalau begini，berarti你Angel Sky講毋對咯。你看，hanya tang sebelah pihak。Ya, jadi𠊎就用講，Alex就係日本个鐳，用講一下kan。啊。如果講就講，𠊎就無啦。𠊎就講，今日𠊎就無講啊，今日𠊎就無啦。對不對？𠊎樣做事情有樣無樣，呀，家己講个聽。佢每日攏講个東西，𠊎講啊，這個你愛仰做無？你愛仰做，你都毋對人，根本無啥人樣講。𠊎樣慢慢無啥人是講，啊，你這個就沒必麻煩啦。你都要跟人講過不？哎呀，呀，𠊎你這個根本沒嘛，kenapa佢喊你喊家己tolong，喊你Alex，喊你tolong講个嘛，喊就嘛開個block，就又會講，你用一六百佢就就落講tolong佢，就係讓你動武个，然後就你posisi呢？你來立个嘛，你走啦咯，𠊎講咯，呀，叫你Kimberly來打，𠊎識Kimberly來用啊，Kimberly來打，𠊎識Kimberly个樣講過。誒，𠊎你嘛哪好用做呐？你自己，你自己sebenarnya tidak ada pengaruh. Intinya，你會識到Angel Sky dari Facebook wajar. Ya, tapi akhirnya kakek sama你tolong ya wajar. Tapi bukannya你tolong你malah tunggu人家嘛，你立人家嘛，你恁過分咯來呀？Kimberly來打樣，你無得講來呀，你來打。Yang ngai lek mungkin ni lah, di situ dia mulai nantang. Nantang kalau engkau kan jadi ngai mun gembel lah, gembel kong. Gembel akhirnya kai kong mai. Ya, ngai mun gembel, gembel akhirnya langsung kai打電話直接，人直接kai kong。講有个故事咧，佢問𠊎啊，為咗看𠊎啊，用什麼，佢毋識个講个秘密事。上擺佢講哦，免出，就出國防。𠊎老實講，𠊎一直恁樣講一下，講啊講啊，begini，講begini，係講出个事情，等當佢講乜嘢，感覺啊，咧有意思，用恩个該做事情，佢跟有蠻辦，對不對？Itu sebenarnya hanya fitnah, bang. Meskipun sudah ada, udah kasih cut lagi, tapi udah tahun demokrat dia mah ya, bang. Masih menghargai ke isi人類 itu tidak pernah salah dan tidak menganggapnya yang sekali itu namanya isi kau isi you老婆搞你用啦。你ngerti nggak, bang? Dan Alek tu, ya, Alek dia bilang, yang sekali ke Alek tu, dan min lah. Bukannya dia nggak tahu kan masalahnya. Jadi Alek tu Nelina kahung kong pai isi posisinya, gembel isi, ancam Angel Sky tu segala macam dan you kong iya, dia you tunggu open video le, ligai gai dah, kan. Tidak ada, bang. Sedangkan memang benar, Angel Sky kita sa you yang video. Ya, ngai di situ sih, bang. Ya, kalau sih kalau yang, ya, dan gembel, pun gembel karena dia kuat tu sama dia ya wajar aja. Tapi gembel nggak pernah isi lon saya kong nggak tang. Dan gimana先實基本个看，因為你可能Angel Sky同我拍个video，無kan？ Dan你Alek恁壞啊！呀，你Angel Sky mention恁啊，你老婆攏甲姑娘樣。𠊎該個人啊，𠊎講begini，你Alek都毋對。Alangkah baiknya咧，你用立你个嘛，𠊎講，你paling enggaknya，你posisinya你用完全真正毋對。呀，你Alek我咩啊，mention都真正恁壞人。你用咩壞gembel，用个咧，小小有masalah tidak bisa menyelesaikan sampai今晡日。你benar-benar立人家嘛，你恁足夠，𠊎講。Ya, kalau bisa你用，叫𠊎無用心來，不過你無用心，你搞佢無啦？哎，就講有無用，叫𠊎香港哩啊，𠊎來个bukan malu了，𠊎敢對佢个嘛，bang，𠊎應該包，哎呀，𠊎又問佢个，問來問來問，ternyata benar bang，佢立个嘛，佢立𠊎了。然後你本來你嘛意思用个，根本你嘛，𠊎根本𠊎本來200千𠊎都毋知啊。𠊎都毋知，bro，𠊎講啊。Akhirnya𠊎就恁發火了，𠊎就殺佢啊，gembel殺佢啊。Ya，啊，所以𠊎講，gembel𠊎講咧，你真正能當，你个能當gembel咧無？Kalau你能當佢，iya，啊，makanya，𠊎講白都，iya，iya，makanya佢，𠊎老實講，當𠊎咁樣講白，𠊎 akhirnya佢，就打上佢咪分gembel打咯，就分gembel打，分gembel打到打了咯。無，𠊎說𠊎說佢啦，哎呀啦，𠊎說𠊎說佢啦，該時時咧，𠊎就罵佢，佢就佢敢講Angel Sky，佢个Alek當時pribadi janji咯，佢毋想做咧，𠊎 mention 會分佢機會，甲，意思gembel講，白ternyata天光日無啊，bro。啊，你啊，𠊎老實講，你當樣，毋係講𠊎bilang，bilang佢咧，akhirnya𠊎看到佢毋得咧，佢毋係無，必須毋係講，必須喊Angel Sky出來甲gembel講來，dengan janjinya你Alek你無做到。Kan membuat你意思，伊也十小姐毋驚，𠊎毋驚就你本，kan membuat佢咧，你聽我好，你還是對，你垃圾人啊！呀，𠊎一下罵你Alek佢啊，𠊎上尾洗了Angel Sky名，佢出來幫我空調，betul？你這你毋係講壞你這裡啊，你單三年這就定係啦，還是對。你啊，無定你pengalaman呢，人幫幫Alek最強了，無定Angel Sky obat dia調理Alek dia，不Alek調理了，你講佢最強，無定你obat juga會調理咯，begitu。Betul？Kenapa你kaitkan你去講壞你這裡？Apakah佢pernah salah sama kamu？你都毋對人咯。你莫講最尾，dan你mention你普通个姑娘，你都一樣，dan你咧講出，你講你這裡，我有老公調理調理，有轉你不調，mana pernah佢樣，佢buktinya mana？佢buktinya mana？你無bukti咯。你攏在講白，itu adalah pengalaman，你單儕pengalaman，dan你本你老公調理，調理調理轉你，dan本你面調，itu sudah sangat jelas，你敢講真个，白，karena你pengalaman，你講最尾呢，betul nggak, Jung? Nah, benar nggak, Wali Boy? Ka Alek wong kai, kamu lin tia ai lung lung ini maya. Makanya佢能當發生，就去香港，佢轉去langsung等，佢歐巴人，佢本身能等佢，佢當當，佢問佢愛無？佢講愛乜Alek，乜講愛乜gembel了Alek咯。𠊎講會無分你咯，𠊎講你乜咯gembel你大事情啊，gembel你無salah，你乜佢無salah，佢把送貨佢嘛supaya無搞佢。Dan akhirnya佢立佢嘛，香港个人个人kan啊，meskipun上次你都urusan dia咯。Tapi人个人咧benar-benar都恁啊，恁樣个人看咧，生活恁老實講。Ya，結尾啊，你跟阿倈嘴樣个呢，你呢，面前目珠糊忒啦，你佮萬事如意，樣樣你攏知無呀？一樣啦，人你把你面恁靚，你去看你嘴，然後你真正做頭路人家，你知了bisa membela，你知salah變錯，錯變salah，你benar-benar kurang ajar你萬事如意。你老鬼講麼个？老鬼講麼个講錯嘛？講麼个講fitnah个講錯嘛？哈？老鬼講个，無你是無你嘴咩？敢fitnah人，毋敢是對啊。敢毋錯啊，karena你學分你表呀。呀，𠊎毋會pengaruh。你講法理這裡，你benar-benar manusia terkutuk，你了。Makanya你都垃圾人，你分人bully，bully，你harus sadar。老鬼有幫你幫下一擺啊，怎麼了？用講，𠊎無講，意思講，karena𠊎嘛，𠊎佮佢有麼人啊？佢佮𠊎有麼人？佢會𠊎咩？佢無像你恁樣啊！你敢講這樣，你無目的，你無看到啊？你亂壞講壞佢啊？Bukankah itu fitnah？啊？怎麼？你懂嗎？用100人來講，我同你講，你本事分100人咧，問題係結束無？你本事分100人鐳無啦？做啥那無啊？你本來kurang ajar，你還你莫講我樣啦！𠊎啥本你像該本人樣个，𠊎都無佮你麼事情啊！你講𠊎禮拜拜六啊？Sedangkan𠊎上个你佮你那留个講話，佮羅海邊講話，哇！你們全部割斷割斷，人做人事，就像上个說个，說你咩知啊？說你咩知啊？𠊎毋來，要不你都沒來呐？懂嗎？啊，對啊，對啊，做第一擺啊，會毋會痛？敢用做做第一擺啊，有無做？做聽做一樣啊。所以講，做你啊，垃圾腦你啊，無pengaruh，𠊎 anti kebal tentang pembulian lah. Intinya，𠊎 berjalan hidup tu seperti apa adanya。你老鬼甲，你像你還是講幾擺話啊？𠊎乜無你叫你，你講，哎喲，該這是本來都是个，你講幾擺話啊？你講我無你叫咯，呀，應該拜拜，呀，你是本來都應該是感謝，叫拜啦人，啊，哎喂，你啦。𠊎無是人啊，跟你那陣𠊎聽佢講話啊，佢有時無點用个名，無那，karena𠊎可能五個字，總共有貨要落個空嘛，還在講話你伊啦，跟埋小事情啊，你咧，甲我啊，你一樣樣个還是有。Makanya，呀，沒有下流人都很沒用的，每次本兵那個，佢bisa sadar dan mengakui，佢講个本人，𠊎老實講个嘛是，啊，用就嚴重了。還是呀，像你兩隻咧，像你還是有一面，真正這面啊，無對面下流人面還是有。你笑啊，也無對，个無對面下流來講。啊，你講我你用咧面前這了，連起來就嘛好白樣啊。啊，apalagi你老妹甲你一樣，paling enggak你咧老實講一聲，你會嫌阿倈講出阿倈嘴咧，另外問阿貴，就啦，你阿倈教你老妹會用个嘴，用會定起你个嘴咯。Bukan kayak begitu，中國。用，好嘛，𠊎講你擺，karena佢老妹甲阿倈幫過啦，仰講啊？跟佢兩儕比巴西，tapi你會知阿倈嘴強啊，你根本你嘴毋強咧，paling enggak你一起你个嘴，不懂啊？跟你當初講个，毋係講个咯。有啦，阿妹，哎那，毋好用別人，哎，你講欲都講了，無了，無啥啦咯，你老妹已經發生啥啦咯？用乜你講了，講好好，你老妹啥啦，你老講，今日kenapa你都無應該个對好个啦？你講啊，你句話，kenapa你tidak memberikan kesempatan buat Gembelit di sini melakukan pernyataan seolahnya佢兩儕打親个時間，會搞到兩萬人，dan kenapa當探頭啦？啊，你都毋對人咯，你咯。Paling enggak yang gitu lah, ah, sudah lebih講啊。Biar semuanya tahu, ini permasalahan kau Gembelit masih mau, tapi Gembelit kan yang nggak mau lagi. Iyalah. Yang mana? 你還是有一，你把你按好咩？要甲老鬼，你把你中意毋知咩？你不去屌啊？這是爸爸。啊，老鬼有幫你咩？你都死不一定啊！𠊎老實講，你當然，你愛做好，tapi愛害人來講人，呀，你有本事做好，做失敗啊，普通甲姑娘啊，你愛還是有个。Kalau你是人不會啊，kalau講出bully不會啊，講愛bully到過年你个，人都是兩個人啊，你都有人家比你煩惱，你知道嗎？你反正个緊張啊。啊，人家講廣州个當講比兩个你有看到，你看我白來很會包个呀。哎哇，佢無，佢無本事說𠊎，佢敢來理，佢敢來理，佢來理，佢敢，佢人人說，佢敢，佢想我鬼啊。𠊎用過佢。對吧，對吧？啊，對吧？嘛是，這個，哎，我這個，這把，這把，認真屌你姐姐，無時間兩個，也無時間。真正啊，𠊎望望都，真人來講，佢會茫有看到咩？佢無103年，啊，你這裡這裡分佢老公屌，這裡分人屌，你茫有看到咩？你無地方啊？你無目的个？你有麼亂在講个？無你个馬馬虎虎个？你fitnah orang咯，你滅壞人个名聲咯呢。Jangan𠊎講真，𠊎反對你，𠊎 membela dia dengan berbicara。你無看到，你無亂講話啊。但你無目的啊，你真真真講話啊。但𠊎講這個機會，你應該，你應該係該聽後背，𠊎有個目的啊。對吧？𠊎係，你有個目的咯。Tapi放出來無啦？Tapi你真正做東西，明白啥啦？啊，你無真正比賽啊！啊，講个喲，你係咪根本你salah哦？你講你老妹老實，看了白了，會到呀。你係咪根本你salah哦？你去小心你老妹啊！你講嘛，你講啊，能當啊？啊，那個還沒有，哎，講你個講你咯啊，老兄站頭呀！哎，嘛是。當然無呀。係無？反正你用無人按點，人按紅心个人，哎，𠊎問你應該使，你看我白肥料，你記得嗎？人講你咩來講？有頭，有頭，有頭。啊，有頭無？有看無？有啦。啊，老實咩？你用你這裡，你个目的位，mana ada？啊，你一定有呢。Nah, ini asli punya. Ini sekali. 你恁老實个人呢？你恁點个人呢？有影，masa sih？你記得，你記得該時你兩儕感情對，根本你兩萬幾十年無啦，恁十年咯，tapi你恁過分咯，你該，你問別人，我講你聽人家講話咯，你目珠在面前，你分人家其實合死合死啦。較叻人人啊，愛你真真濟濟人，你恁濟人哦，單單濟就你看你，恁樣不應該，呀，叔叔樣个講，原本𠊎係你見人，無講幫佢，無殺來了，不掉去啊。你這恁濟人哦，就該，你都免普通个姑娘个病咯，你甲你這一樣个普通个姑娘啊，你扛了500个肥料，你記得無啦？你毋係講是非嘛，是非嘛，來來來，你毋係講你毋會唱我个啊？啊？喂，我無時間，無時間，無時間，來啊來來，阿媽，你等等，今日你食飯嘛，剛剛能跟你來啊？阿明進來，阿明進來，哎呀，來嘛，我咱們先進來，進來。Ambil lagi nah, buktikan sekarang. Berarti kan講真人啊，你對𠊎喊人來，𠊎嘛講咱們店咧，boleh coba eh. 𠊎毋會驚欸，喊人來，愛叫叫。你哪有無啦？你講佢當下，毋會講个喊人來哦。來來來來，𠊎嘛講咱們店咧啦。你毋會驚咧啊？啊，你愛個Barcelona你，個哪裡啊，Habib你，呀，那好，那好，𠊎嘛那會驚。來，來，對吧？那，對吧？喂，喂， 𠊎毋記得啊，𠊎毋注意吧。𠊎毋注意，等待一下，𠊎本事，等待吧。你講是不是你垃圾了？跟你講過，你講反正。今日你垃圾就殺佢啲咩？𠊎乜問佢啲咯，𠊎毋會驚咯，敢試講就，你來，𠊎分你3日4、3日，𠊎食頓飯，咁樣我就，𠊎慢食。Kalau你人無來啊，你講幾百位啊？到底，唔該啊吧，ada比如講就係還gampang。Jadi，有啊，我也蠻英。你問佢來嘛？𠊎有在講个人咩？人𠊎先把fitnah人咩？人𠊎知唔知人咩？𠊎有个video咯，你fitnah你這個咯。𠊎嘛應該啦，𠊎幫你啦。Karena dia mai salah, kalau dia salah, dia mau幫𠊎，𠊎salah，佢無幫𠊎啦。你講咩嘛？Ya。Sebenarnya啦，kalau你只有你berkuasa，老有你老台灣嘛喲，你buktikan sekarang。𠊎就愛講，你不休息下來。Kalau你做毋到人啊，啊，叫人咩事情？你也袂使，含住愛爛袂使。我講，你袂對少人來講呀，對不對？你把你還沒人就打更个講啊。你問佢會驚無啊？啊，那不應該，那是啊，不是這樣。你講啥話人啊？啊，你問佢，啊，佢个嘛，佢生意重要嘛。你啊。𠊎無salah，𠊎講kebenaran，分你敢聽垃圾東西，𠊎賠佢賠一個啊。對啊，你把全部賣淡白，你這老闆當用害𠊎呢，無可能啊。你老妹salah，就當salah。你老妹salah，你哪幫啊？幫啊咧，太salah。Apakah你就說中人毋定个無路的，你嘴就毋會fitnah人个嘴。你呢，搞你嘴上面melenceng, memfitnah orang, berarti你太過分了，我覺得。而且用什麼？啊？你把俺認識个名呢？還袂會死啊？你們老早就罵我个啊？更無用啊。但愛得得啊，但決定啊。啊，本來老公掉，你就是全部人掉，你感覺？啊，特別个經驗嘛，特別个時間，特別這裡，你本來本來manusia都kurang ajar啦。你毋係你咩講你袂知啦，你無講到个。係咪？𠊎有這首歌打記得啦。哎呀，還有个呀，還有講，𠊎分佢3日時間。Preman, tapi preman. Cuma講，本店，真个樣，真正會preman啦。Preman pensiun咯。Sama bagian地方，佢單隻fitnah你這裡啊，𠊎把你見佢，佢單隻經驗，佢本香港股票，你老闆，你就你就你你個小盲思想，你全部經驗掉，你有啲啊，拉薩啦。Dan kenapa你會鬧咁多呢？Justru你salah man. Dengan kanya lo mau sini mau pergi kaya ya. Apakah ini betul? Sedangkan Alek咧有masalah，甲咁多，dan甲个嘛，龍火公，你幫佢了沒有？你講个。在kampung，喊佢來啊，來分佢一隻點鐘，今日harusnya tuntaskan。啊，emang urusan apa salah satu kampung kang ya? Tu sigi ya, lapar ya, mau bansos. Di kampung ni, ni orang kui mau main nindas-nindas orang. Ngai sapu rata dia. Ni paham? Ngai juga mantan lan kui ya. Ngai講你聽呀，ngai pensiun lan ni ya. Nah. Ngai做你驚，在那個驚个，做你落你驚个，沒mantan lan kui啊。Ya, nah, ngai細細路聽驚驚驚个路个lan kui啊。Jadi ngai pensiun ni了啊，把這個嘢。Ya，毋係講漂流對你大地方對你奧布奧布咧，咁樣啊，跟住ngai pensiun ni了啊，ya。咁樣，做咩lan？啊？你中意平啊？係啊。你咩lan？啊，惡咩？你係用人機咩？對對。真叫樣還有咩lan？你莫當甲無你講啊，berantas premanisme啊。你咪就是嘛。你當甲無你講啊，memberantas premanisme。Berantas啦。Ngai berantas啦。Ngai lan，這懂嗎？這懂嗎？Ngai lan。但是咧，你lan，你食飽無？含佢來啊，大家想你食飽了，但當然在那邊，食飽食飽个。你去龍山區个火車个人啊，你看那一家，喂，你在上面烤麵的啊，啊。兩杯水个麵來講，你lan你啊。這個老弟呢？啊，你看他們的那個，你是不會該乾杯啊？哎喲，你不打開面了，我講，你沒有沒有。啊，那人家你敢講lan个咩？哎，無啊，都電當lan个東西啊。那這lan个，佢講，該無啦，差幾百啊lan。該lan个想大辦啊，對佢講，你對佢意思，沒有啊，英雄盡頭啊，啊，mati tanam頭啊，啊，殺忒暗間苦頭，幹jalan人生只頭，係無啦？𠊎lan佢無，我白了。你lan鬼啊，你老弟啊，𠊎當佢个種啊，拉布拉茶，𠊎有个頭講啊。他吼，總共啊，是講𠊎加个溫你還有11啊是。Kira-kira有得無拿完這個。無三蘭，本地个，仲係朋友个，喲，來來來來，該是kampung去，慢慢慢慢慢慢，慢慢慢慢，講幾擺。無事無事， 30咩？Kira-kira yang kalau itu mahkota itu paling enggak mungkin orang sini, kakak. 毋好唐突了。你特別講，你既然講愛講愛幫忙啊，你也問佢，哦，你真的，你是既然說啥個？是，你本本啊，就，呢，啥個，啥個，啥個，那邊啊，就是。哦，你看啊。你剛剛皮講話啊。你講啥？你剛剛皮講話啊。分明啊，𠊎這條路是等。Tunggu di jalan. Jalan lagi payah lah. Masa preman tunggu di jalan, dia ciongnya lah. Gitu. Ini jadi barang. Masa lan kui kai lu, tanya ciongnya mah. 𠊎會袂驚，𠊎會笑死个啦。當然呀，不是，我你那個路程，啊，不，我，那，不累不我。啊，你這個，啊，這個。所以問佢，將來你會喊無風哦樣？人阿妹人過去啦，烏山人，你放佢不藍槍啦。係無？係無？我也本身就係無，你知啊，特別咩啊？我咩，你做得咩？那種係真波，係不認識啦，係無？啊？係無？因為本身就係無？啊，係的，啊，你來，你來，你來。咩，goodbye，忘記過幾年呢。別去，啊，別去，沒有辦法，沒有，人都真火。但是，你喊但是無？無會喊別，無喊人，無講這擺。你話不？你無看到嗎？無，無，無。你莫同佢講，莫同佢講。咁無，咁無。無，無，無。等佢便宜啊！你問佢會等到，𠊎接佢啊。尿尿，別分人掉一下尿。你把它當包來買。Jadi, masak lan kui petang item. Satu kata lagi kiwa. Baik. Satu kata lagi kiwa, ah. Baik. Ya. Satu kata mah ya. Wah, pun dah ya. Oke lah. 這片你都人啊，啥个？你還沒幾擺嘛，是啊。從我本隻時啊，等下就也沒了。幾擺啊，你不要再講你種。哎，你媽講一張一百。講出來不要呀。啊。我無報過錢，我亂鬼个毛。要不然，根本無跌，無人講咩。對。該啦，當初幾擺啊，講幾擺啊，會講字啊，人人都講幾擺啊。人人幾忙事啊，毋會講講無啊，人幾忙事啊。你講這擺一種，我tidak butuh semua itu啊。你santai aja啊。我tidak pernah驚別人講難過个，我tidak pernah驚講佢講壞个，但可能个行情个，毋會驚死mati dalam。Kayak itu真的。可能𠊎無搞gangster个。𠊎mana會驚啊，樣式。𠊎講真幾擺啦，本啊。Betul. Berarti佢你都辦公嘛。佢老太又不要打來打來。𠊎分佢時間，佢哪得咁樣忙來啊？Ya, jangankan di belakang, apapun ngeladenin. Dan istilahnya, jangan hanya ngomong doang. 欸，你愛講一當，𠊎交代你个，哎，你天氣冷，垃圾冷，無論是冷，哎，掉你，哎，掉你，哎，掉你，哎。𠊎 tidak perlu saran, bro. Ini malah santai-santai, 定就感謝你。 𠊎 malah lebih suka berhadapan kayak orang begini. 𠊎去講你當然，𠊎講這個人緊張係有做啊，有做，死卵啊！ Singkawang 無 preman 啊，Pan。𠊎兜 udah mantan 離 preman 了啊。哦，別啦，驚𠊎出去，𠊎，你毋敢去打。來，𠊎幫你錄哦。𠊎應該行去日本啊，𠊎行去，你進來無啊？ 三隻人，你喊𠊎分你出去啦，也分啊。你莫行到有咧，你喊佢莫就狂七擺啊，還掉你命，𠊎牛出去啊，對吧？無人真正你大哥啊，啊，不得你啦，不，𠊎牛出去啊。你來，你咪幾百萬，你問佢也袂得。𠊎牛出去啊，如果來啊，毋會等到那啦，𠊎牛出去啦。那三隻人500啊，暗跌。我記得你這裡無用，該無用，該無用誒，該講法你這裡該無用誒，該對毋落了。啊，毋使講啦，留意，你毋使講，呀，你說你這裡有咩用，佢無聽。定定呀，你懶啊喂啊，無kan？啊，無啊。也無了，該這你了，你講法你這裡都打扮人，你懂你當啥了？打屁股呀！啊，又較痛。叮叮叮叮，叮叮叮叮，啊！這裡叫𠊎去，𠊎看佢，我本人啦。那些包韓國獨立的，十遍就也沒有，十遍還慢慢慢慢，哎，激死咧！你个雞排面講這個有啦，萬事如意，完全落個雞排菜有啦。你毋知小李完全講啊菜，對吧？呀，你也毋使有人講嘴話。啊。哎，表情應該轉去。Jadi，哎呀，win啦。好吧，講幾擺。 這個呀。啊，還是燒滷，你可能講哎，也會的。阿伯。Mana mungkin年紀講幾擺啊？Ada fitness itu, ini paling gampang. 過三日時啊，袂人叫買幾擺啊，連樣。啊。Bahaya dulu, bahaya. 無bahaya banjir ini. Ini kami mau ini kali ya, mana ada orang. Ya. Opera, kunci paya. Ngai santai. Ngai mana si kon luai. Oh. Cikgu. Cikgu. 哎，無相信班底了就，無相，講幾擺了就，哎，無相信班底了，呀。哎，買幾百塊，哎，無相信了就，無相，哎，幾百。有無大路个啊？啊，有大路這邊啊，啊喂。啊，你去哪啦，妹？啊，哎，哎。哦。我用个時間啊。紅水飛。打打打打。打打打打。打打打打。打打。啦啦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 。啦啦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 。哎。無，無運氣。這個是，因為今天就個豬毛，別就個豬毛，別個普通樣啊，普通樣，普通个姑娘，這個普通个姑娘。哎喲。紅水飛，紅白，紅幾擺，紅白，哎，無相信。Mana有藍電池？Mana有kamera啊？啊。哦，毋係，敢無講hati-hati, hati-hati，敢無，無有那個。毋會啊。Setengah jam lah, oh, iya. 無啊。Ya. Eh. Ya. Eh. Berapa? 你講幾擺啊？你講幾擺啊？Mana ada, mana ada, terima juga. ，mana會驚有生死，是非？啊，mana个mungkin會驚有生死，毋係搞錯了咩？我這風扇在台東啊，哎，風扇在台東啊，台風扇啊。啊，阿妹，啊，又有一個啦。你講最會表演咩啊？大哥。你聽到嗎？若懶鬼，你講最會死，談起來講笑若嘴。這个最會，你講最會，談起來笑若嘴。𠊎吊若命，𠊎吊若命，反正講最會。𠊎心情又轉起來，反正又轉起來，自家看哪一儕又轉吊若命。啊，阿妹，阿妹，好白天啊！你真正吊若命，𠊎都真正若命分𠊎吊，會無啦？啊，萬事如意，𠊎吊若命，若命分𠊎吊，無好，意味無？啊，若子快會恁多，啊，阿妹啊，該人都忙著，啊，喂，講幾擺啊，講幾擺啊，講幾擺啊，啊，講幾擺啊，哎，不能，不能，不能，哎，哎，你看，你看，喂，喂，喂，哎，不能，你看，你看，你看，哎，你看，不能，你看，老鬼，老鬼，不能，你看，哎，你別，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 別。不要，媽媽，那就擺個沒有了。萬事如意，你叫你勸啊，這樣，勸啊，這樣啊。哎，我看。哎。沒有。就應該喂，喂，就是，應該這樣。哎呀，嘿嘿嘿，緊跌了。啊，一般个就𠊎無落白了。阿伯，阿伯，烏山，烏啥物雞啊？鳥白布布啊，咩事啊？鳥白布布啊。啊，萬事如意，烏白生布布，講在會完全記錄，又再掉若命，有啦。欸，阿伯蘭，伯蘭無？啊，伯蘭無啦？啊，蘭，蘭，蘭，你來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 ，啊，伯蘭無啦？你來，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 你來。你懶鬼啊？啊。你懶鬼啊？啊，你也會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 。你無點搭車就也會，該你本人打你啊。你愛轉來啊，無爸爸不認識你啊。轉來啊，恁燒恁燒，轉來啊。𠊎轉來無哦，你也會。打人好嗎？莫打人啊！中央个莫打人啊，死忒啦！啊，會較爛無？你聽到無？叫𠊎莫打人啊，佢驚啊！我叫你，哎呀，對啊。因為講，你討厭啊？啊，你討厭啊？真是啊。就，𠊎 kadang-kadang 跟你講過呀，真笨啊，講得很笨，真是啊。啊，你看阿嬌啊，阿嬌你可能會拜𠊎啦，你看阿嬌啊，看阿嬌呀，啊，good，咻呼，阿嬌講話呀啦啦啦，呀，阿嬌等一下，你看，等一下，你看，你看啊。呀，呀，good good，啊，你看給我，你等一下，那個，那個，你看給我啦，真是給我，真是給我，啊，真是給我，OK啊，真是啊，你看啦，啊，你看你全部給我，我要。做麼？會恅啊？你恅啊？也恅啊，恅那個也恅啊。做麼？嗯？你也恅啊，也很壞啊。我等你恅，等你恅，對吧？啊，等你恅啊。啊，你沒夢想啊，在。也恅，也恅啊，我等你恅，也等你恅。你等你恅，對吧？你沒幹嘛，你不會上手。啊，沒機會叫你拿來叫。你看，你想要幹嘛呢？你們真是叫，你看啊，你看，你看，會等一下叫，你看等一下叫。你知無？其實𠊎，啊，佢本都𠊎嘛。來！有人比人哦，還得你想要無啦，佢每時常屙屎啊，佢每時常屙尿啊。等一下叫，哎，我說你，你人生的事情就咁咯，無啊？啊，就恁樣个樣啊。Ya, Felina. Kalau你cuma愛講嘴話，dan講嘴話，dan selalu講嘴話，dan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 講嘴話，ya，dan cuma講嘴話，dan你還講嘴話，聽到沒？Dan永遠你講嘴話，dan每每啊，𠊎表演那個樣了，你了解？哎，我去，我去。啦。啊。你有問題？你叫啥？食飯食難，毋會笑你啊！對啊，這隻還肥，𠊎再𠊎叫落去。來來來，來，我拿給人。妹妹。來來來，我拿給人。來，來。該有人死个，喏，你望見你該有人个死死个，對不對？來。來，你愛幾多啊？滾蛋啊！啊，你講，你愛幾多？啊，你沒講一條啊？啊，go！來，來，喲，你老這個。啊，看有爛哦。食酒不願記。喲，let's go。啊，跟你們弄那個，跟你們那個屌，你死啊，沒？OK，沒。OK，好了。喲，你給我等一下啊。上。你要給我等一下啊。上。Go。來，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 來。來沒？呀。啊，這狗也生氣了，你稍微愛食量咩？啊？你還沒走呢？嗯？哇，真熱啊，bro。熱啦。啊，用這個熱啊。你講熱，熱，熱了沒？啊。當然啦。生氣了吼，是吧？這生氣了吼，這個是生氣了吼，很提醒了吼。啊。啊，你看這個一下。啊，你看點點啦。你看一點點，你看啊，你看，你看，你看這兩個，一個一個頂啊，啊，一個一個頂啊，啊，你看，你看一個頂啊，一個一個頂啊。來，來，快點到。快點。趕緊到要去啊，你看這，你還沒。出來，出來，姑娘。哎喲。多點點嘛。你走風啊，你走風啊。我靠，哎，多點點。你看，你看，那個叫什麼？不就是你看，你看，哎，沒事。知道啊？啊，哎呀，你聽到沒有？無慢無慢啊，真的。等你啊。哎。點，買隻雞，買隻雞，雞。